ป๊าด พี่น้อง พวกเจ้าว่า ไปหว่านข้าวกลับมา ไปหว่านข้าวซอยพี่เขยอยู่นา กลับมาฮอดบ้าน แม่นผู้ใดเอาบักม่วงมาเทไว้หั้นบัดเนี่ย โถ โถ คือเอามาให้หลายแท้ อุ้ย พี่น้องเอ้ย ผู้ใดอยากกินบักม่วงมาเอาเด้อเนี่ยเด้อ ผู้ใดเฮ็ดบักม่วงกวนเป็นก็ได้ อุ้ย หน่วยแข็งดีดี บักม่วงต้นอยู่นาพี่น้อง น่าสิแม่นพี่เขยเอามาให้เนาะ แต่ว่าเพิ่นเอามาให้ตอนใดหือ ป๊าด มาเอามาให้คักให้แน่แท้ เอามาประชดคือใดน้อ ฮะ โอ้ย เอามาประชดคือใด หนู อยู่บ้านหลายๆ ตัวเนี่ย รู้บ่ว่าผู้ใดเอาบักม่วงมาให้ ฮะ ฮะ ใครเอาบักม่วงมาให้ ใครเอามะม่วงมาให้เนี่ย ฮะ ฮะ ตาย ฮะ รู้ไหมใครเอามะม่วงมาให้เรา ฮะ ตอบแม่สิ ใครเอามะม่วงมา ฮะ ใครเอามะม่วงมาให้ลูก หึ โอ้ย ลูกอยู่บ้านก็อยู่ซื่อๆ มาเอาเด้อ ผู้ใดอยากได้บักม่วงเพียเด้อ บักม่วงเด้อ หวานๆ ทั้งนั้น หวานๆ สดๆ สดๆ จากต้น ปลอดสารพิษ ปลอดสารเคมี เป็นบักม่วงต้นตั้งแต่แหววเป็นเด็กน้อย พี่น้อง ตั้งแต่เด็กน้อย ยังแก้ผ้าแล่นอยู่พุ้น บักม่วงต้นนี่นะ เป็นบักม่วงที่ทนมาก แล้วก็หวาน กรอบ หอม จักว่าชื่อพันธุ์อิหยังบ่ฮู้ ทอง พี่ทอง เฮ้ย ไอ้นี่นอนเฉยเนี่ย เฮ้ย นอนเฉยเลยนะแก ฮะ ให้เฝ้าบ้านน่ะ ใครเอามะม่วงมาให้ เฮ้ย ฮะ ใครเอามะม่วงมาให้ลูก ดูน้องหมาตัวนี้จ้ะพี่น้องจ๋า เขาป่วย อ้าว สีหมอก สีหมอก ออกมาก่อน ให้พี่ผงฟูโชว์เดี่ยวก่อนลูก พี่ผงฟูอ่ะ เขาป่วย ไม่กินข้าว แล้วก็อ้วกพี่น้องจ๋า เมื่อวานนี่แหววอันโทรบอกให้หมอเพิ่นอันมาฉีดหมันแมว แล้วก็เลยแหววกับอันเลยปรึกษาเพิ่นเรื่องอันน้องหมาป่วยบ่กินข้าวแล้วก็อ้วกนี่ เพิ่นก็เลยอันเอายามาฉีดให้ เพิ่นบอกว่าเป็นลำไส้ว่าซั่นว่า ฉีดมื้อวานนี่จ้ะพี่น้อง มื้อนี้ก็ดูสดชื่นขึ้น แล้วก็รู้สึกว่ามื้อวานนี่ตอนเย็นกินข้าวได้หลายขึ้นนะคะ แตกต่างจากแต่เก่าน้อยหนึ่งเนาะ สู้ๆ นะ ผงฟู ผอมหมดแล้ว โอ้ย พี่น้องเอ้ย แมวเป็นคนเล่น พอลงมาข้างล่างถึงพื้นปั๊บ แต่ก่อนมันสิอยู่เทิงแคร่ แมวเป็นคนเอาลงมา หลังจากนั้นหมากะสิกัด นู่นไอ้ตัวหนึ่ง เอาขอบคุณเจ้าของบักม่วงเด้อจ้ะเด้อ จั่งใดจั่งสิกินเบิด แบ่งพี่น้อง แบ่งเพื่อนบ้านเขาแหล้วเนาะ ผู้เพิ่นบ่มี ผู้เพิ่นบ่มีก็มี คนเฒ่าคนแก่ห่าลางเทื่อเพิ่นก็มักกินกับข้าว กินกับอิหยังก็บ่แซ่บ เพิ่นว่ากินกับบักม่วงสุก บักขามจั่งซี้ บักขามหวานสุก บักกอสุกจั่งซี้ เพิ่นผัดแซ่บ ช่วงนี้ก็ ช่วงหน้าบักม่วงมันหลายคือว่าล่ะ แต่ว่าผู้บ่มีเพิ่นก็บ่มีเด้ล่ะพี่น้อง ในหมู่บ้านแหววนี่บางคนเพิ่นบ่มีที่พื้นที่ทำเกษตร เพิ่นมีแต่ที่บ้าน แล้วที่บ้านเพิ่น เพิ่นก็เล็ก เพิ่นปลูกต้นไม้บ่ได้จั่งซี้นะ จั่งคุณยายอยู่หลังบ้านนี่แหววก็สิเอาไปให้ลาวประจำหั้นแหละ ส่วนอันบ้านติดกันนี่เพิ่นก็บ่มีมั้ง เพราะว่ามันมีรอบหนึ่งที่แหววเอาให้เพิ่นไป เพิ่นก็บอก โอ้ย พอดีกำลังอยากพะนะ เฮ็ดงานเมื่อยๆ เนาะ เพิ่นรับเหมาก่อสร้างแหม ไปรื้อหลังคา ไปเฮ็ดหลังคา เฮ็ดอิหยัง เฮ็ดกำแพงอิหยัง กลับมาจั่งซี้ ค่ำๆ เมื่อยๆ จั่งซี้ อยากกินกับบักม่วงซี้ แหววก็สิเอาให้เพิ่น เพิ่นแบ่งเอาไปกินล่ะพี่น้องเอ้ย กินผู้เดียวบ่ไหวดอก แล้วก็อีกอย่างหนึ่งแหววอันเฮ็ดบักม่วงกวนบ่เป็น หึ บักม่วงนี่เฮ็ดบักม่วงกวนได้บ่ บอกอันคุณยาย อันยายอันสานั่งเครื่องบิน ให้ลาวเฮ็ดอันวิธีสอนเฮ็ดบักม่วงกวนให้แหววแหน่ ลาวก็บ่เฮ็ดคลิป ยายนางเนาะ ยายนางพาเพลินหรือยายนางพาเลาะนี่แหละ ลาวเปลี่ยนชื่อช่องหลายโพด แววก็จำช่องลาวบ่ได้ ลาวสิเฮ็ดบักม่วงกวนแหมพี่น้อง แต่ว่าลาวหากบ่ถ่ายรายละเอียดให้เฮาเบิ่งเด้ ยายนางอะ ลาวสิบ่ถ่ายรายละเอียด ลาวสิบ่หยัง ลาวสิเอาตั้งแต่ตอนมันแห้งแล้ว แล้วเอามาพันแหม เอามาพันเป็นม้วนเป็นม้วนแหม แววบอกว่า ยาย เฮ็ดให้แหน่ เฮ็ดให้เบิ่งแหน่ว่าเขาเฮ็ดจั่งใด บักม่วงกวนเนี่ย โอ้ย เว้าแล้วอยากเลยพี่น้องเอ้ย ลงไลฟ์นี่สิกินจักหน่อยก่อน บ่กล้ากินให้หมู่เบิ่งแล้วเนาะ แววอะ เป็นคนกินซวดลวดเนาะ หากินเข้าไปแล้วเสียงดังจวบจ้าบจวบจ้าบอยู่ บ่มีผู้บ่าวมักหั้นเด้ เฮ็ดจั่งใด สิบ่ขึ้นคานตลอดชีพซะหรือข่อยนะ เอ้า โอเคเด้อพี่น้องเด้อ เอาไว้ส่ำนี้ล่ะ หรือว่าผู้ใดอยากกินก็มาเอาบ้านแววเด้อนี่ บ้านยอดห้วย ตำบลหนองไผ่ อำเภอชุมแพ จังหวัดขอนแก่น บ่แม่นมีตั้งแต่บักม่วงพันธุ์นี่เด้พี่น้อง อยู่นา หลายคัก เทิงเขียวเสวย เทิงน้ำดอกไม้ เพีย น้ำดอกไม้ก็ได้ เพีย เพีย กำลังสุกเป็นตากินตากินเพีย มาเอา เทิงอิหยังมหาชนกตินี่ เพิ่นเอิ้นนี่ อันนี้กำลังหวาน หวานแซ่บๆ นี่ หน่วยบักใหญ่ ผู้มักบักม่วงอะ มาเอาได้ มาเอาเลย ลำพังแต่สิกินนี่บ่อึด อยู่บ้านแววอะ ยังตั้งแต่หมากทุเรียนแหละ บ่ทันได้ปลูกติดอยู่นี่ ปลูกยามใดก็ตายยามนั้น ขาดน้ำพี่น้องเอ้ย ฮู้แล้วบัดนี้ว่าเกิดจากหยังขาดน้ำ เดี๋ยวสิอันนั้นใหม่ เดี๋ยวสิหาวิธีใหม่ เก็บน้ำใหม่เนาะ น้ำที่ใช้นั่นบ่พอว่า ตอนแรกก่อนสิเดือนเมษานั่น มันก็พออยู่หั้นแหล้ว พอเดือนเมษาฮ้อนๆ มาคักๆ โอ้ บ่พออะ ต้องใช้น้ำฝายคือเพิ่นว่าล่ะ อ้าว โอเคเด้อพี่น้องเด้อ มาเอาผู้ใดอยากกินบักม่วงเนาะ คลิปนี้ก็สิลงไว้ส่ำนี้ล่ะจ้ะ ขอบคุณจ้า ฝากไลค์ ฝากกดติดตาม ฝากแชร์คลิปแหน่ หาลางเทื่อมีคลิปที่มันมีสาระเป็นตาเบิ่ง พี่น้องก็สิได้เห็นมันเด้งติ๊งขึ้นมาตั๊ว เบิ่งคลิปให้แหน่เด้อ อย่าข้ามโฆษณาเด้อจ้ะเด้อ หาค่าอาหารแมวซอยแววแหน่เด้อนี่ เจ็ดโตแปดโตพุ้นน่ะ ซื้ออาหารแมวถุง 10 กิโล 560 เดือนละสองเทื่อพุ้นน่ะ โอ้ย ตาย ตาย จั่งใดจั่งสิหาเงินซื้อให้มันได้ บ่เลี้ยงก็เหลือโตนพี่น้องเอ้ย แนวแมวเขาเอาไปถิ่มเนาะ ตัวน้อยๆ หาลางตัวอยู่ในถุงปุ๋ย ฮ้องอยู่แอ้วแอ้วอยู่ ก็เลยจำเป็นต้องเอามาบ้าน โอเคจ้า ฝอยไปหลายแล้วแววอะ บ๊ายบาย ขอบคุณหลายๆ จ้า ฝากกดไลค์ กดติดตามให้แหน่เด้อจ้า บ๊ายบาย